అది నిన్ను సెండీలు ఆడిచ్చినట్టు ఆడిచ్చు కదరా నా ముందు కదరా అయ్యలారా కన్నీళ్ళు వేసగానికి ఏమన్నా ముద్దా రావు రావు పిల్ల పాపం నా ఇంత పిల్ల మీ కళ్ళ వండి పోరు నా భార్య ముందట నా కళ్ళ ముందు నా భార్యతో నేస్తం ఆడతాను మీరు కాదురా వల్ల ఎడతాను చెట్టుకున్న కాడ రాజు వసంత రాజుడు అయ్యలారా మీకు దండ వేటగానికి అయ్యలారా ఆ తల్లి ఒక మాట అన్నది నాయన నా తోడి రాజకం ఆడతాళ్ళయ్య భర్త కళ్ళ ముందర రాజకం ఆడుతాండి వల్ల ఏడతారు ఇద్దరు పిల్లలు పూలారానున్న పిల్లగాడు సూర్యశీల రాజు
వస్తవయ్య మీ జోలికి రామయ్యా అయ్యా మా కన్న తల్లిని కనరాని మాటలు అంటారు మా తల్లి నిలబడుతుండ అంటారయ్యా అయ్యా మీ కళ్ళ కాదే ఓ నాయనా అయ్యా మీ కళ్ళు మొక్కుదానే ఓ నాయనా అయ్యా కన్న పొల్ల కాళ్ళ మీద పడేయాలమ్మా మాటల గురి మా బాబుడు చంపు గురి మా బాబు నిడిచి పెడితే నీవే నన్ను పోతాం అన్నప్పుడే ఆ తల్లి దేవుడు చూడు బిడ్డ ఒక్కొక్క మాట అంటే గుండెలు ఊడిపోతానే అవ్వా తల్లి గిరిగిన ఊరికి వచ్చి ఓ దేవుడు బిడ్డ మీద ఒరిగినాదే అమరారా బిడ్డ పూల రాని నా ఇటు చిన్నదానివైన కానీ నా బిడ్డ ఎవరు చెప్పినారే నా బిడ్డు ఎవరు చెప్పినారే నా బిడ్డ వాడి విల్ల ప్రేమాను బిడ్డలా ఇప్పుడు అర్థమాయే నా బిడ్డ ఇంత మంచి కూడా వాడే నా బిడ్డు ఆయన ఎడిచిపెట్టు అన్నావా మనసంతా ఖరాబ్ అయిపోతుంది ఒక్కసారి దానితో రతి ప్రేమ చెందితే సత్యనా జీవి స్వర్గమందురా ఎందుకురా ఈ తనముండి లేక దానితోటి రతి ప్రేమ చెందాలి కానీ వారి వీడు ఏమని ఏడుతాను నా కళ్ళ ముంగట నా భార్య నీకు ముగ్గులు నా కళ్ళ ముంగట నా భార్య అంటే పదే అంటాడంతే ఏ పాటో వీడు చూస్తాడు అది మన చెయ్యిస్తాడు వీడు చూస్తాంటేనే అది మన చెయ్యిస్తలేదు గట్ట వీడే లేకుండా వీళ్ళు లేకుండా ఎదురు కదా దిక్కేవాడు దిక్కు మన దిక్కు లేకపోతే అక్కమ్మ కూడా దిక్కు అక్కమ్మ కూడా అయ్యా కర్రపోళ్ళు అదే కనుక మాట అట్లా కాదు విని పానంతో కట్టం ఎత్తి కట్టాలి కట్టం వేరు అన్నారు ముగ్గురు కరణ పనులు వచ్చిన ఆ పుల్ల ఈ పుల్ల ఎరకత్తి కట్టం వేరు తిరిగి పానంతోటి నిన్ను కట్టాలి కాలు రెక్కలు కట్టేసిండ్రు వాడు కాళ్ళు అంటే అలక ఉంటే కాళ్ళు పడుతున్నా అన్నాడు అది మీ అందరికి అర్థమైతే లేదు ఎట్లా నేను తొంటున్నా కాబట్టి ఎట్లా వీడు వదలు లేపుతారని నువ్వు అలక ఊరుకున్న మొక్కనే పట్టురా అయ్యా కర్రపోళ్ళు అంత దూరానే కాటనం పెరిచిండు మా నాయన రెక్కలు కాళ్ళు కట్టేసిండు అయ్యా మా నాయన తీసుకుపోయి సంపతూరు అయ్యా పట్టు పట్టు ఉన్నారు అటు పట్టమన్నారా కర్ణ పొట్టు పాడగాను వసంతరాజును తీసుకుపోయి పానము తోడి కాటంలో వేసిల్లేము పాపకారి కళ్ళతోడి చూస్తాను ఆ తల్లి వదనాల దేవి కొడుకు సూర్యశీల రాజు బిడ్డ పూల రానే కాటంలో గారు తండ్రి రెండు చేతులు పిల్లు ఇద్దరు పిల్లలు ఆ తల్లి వదనాల దేవి వల్ల ఎత్త ఉన్నారమ్మా అడ్డం వచ్చి మా నాయనను కాటం లేయ కుర్రని కలవడపోవునా
పిల్లగాడు మానాత పాడువాడు కన్న పొల్లు పాడవాడు కట్టవున ఎత్తే కట్టవున గారు తాండ బాబ వదినాల దేవి కొడక సూర్యశీల రాజా బిడ్డ పూల రానంటే అవ్వా దుఃఖం చెప్పండి కట్టవు చుట్టూ తిరుగుతున్నారమ్మా నారావా సంత మహారాజా అమ్మని ఏ గతి ఏతమయ్యా పిల్లలు ఏ గతి ఏతమయ్యా మాట వినకుండా కర్ణ పొల్లలు వీరికి లొల్లిగెత్తనారా కర్ణ పొల్లు పాడవాడు నేను బాణం తోడి కట్టం లేచానయ్యా తోటి కట్టం లేచిల్లా ఒక్క మొగాడు పోతే ఏడుగురా మొగరం లేవా నీకు న్యాయం కాదు నాయన్నా నా చిలుకల కొలికి నా పులుపులు పిట్ట బుగ్గలాంగి నేమే నీకు దిక్కిగా నీకెవడెక్కు రామ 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 నా చిలుకల కొలికి నా పులుపులు పిట్ట నా బుగ్గలాంగి సుందరాంగి సుకుమార్ రావేమయ్యారి బామ చిలుకల కొలికి రావే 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 నిన్ను చూడవచ్చు ఎంత ముద్దుకున్నావు వద్దు వద్దు వర్షాలు వాన కొట్టపోతే పంట వండపోతే మాకు ఎల్లంది ఏమున్నది మాకు ఎల్లని నా దగ్గర అరిపురను అమ్ముకొని తింటావు అయ్యలారా వద్దయ్యా దండం పెడతానయ్యా నీ కాలు వస్తానయ్యా అయ్యా మా అమ్మ అడగలయ్యా అప్పుడు చూడు నా పిల్లలు కొట్టకుండ్రయ్యా నా పిల్లలు తిట్టకుండ్రయ్యా అని ఆ తల్లి ఒక్క మాట అయ్యా ఒక్క మాటనయ్యా ఏ మాట నాతోటి ప్రేమ చెందుతానని నేను అంటాను నీ కోరిక ఒక్కటే ఒక్క కోరిక పోయింది పళ్ళు ఉన్నది కట్టడుకోవాలి పోయినాడు నీ భర్త ఉన్నాడే నీ భర్త పోయినాడు కనపడాలి అప్పుడు ఆ తల్లి ఒక్క మాట అయ్యలారా ఒక్క మాట నాయన మీరు ఇలా మాత్రం అనగా నాతోని ప్రేమ చెందాలన్న కోరిక మీకున్నది నా భర్తను పాడుతోని కాటంలో కాలేసి అమ్మ లొల్లి తల్లులు ముచ్చట అప్పుడు చూడు ఎందుకు చెప్తారు పోతే పోరి కానీ ఆ తల్లి ఒక్క మాట అయ్యలారా నా భర్తను పానంతోని కాటంలో కాలేసి కాటంలో కాలే భర్త బామా వదినాల దేవి కొడక సురేశీల రాజా అనుకుంటా మాడి మధ్య ఒక మాట మీరు నాతో ప్రేమ చెందడానికి మీరు వస్తారు ఇద్దరు పిల్లలయ్యా బుద్ధిగానం రాని పిల్లల ముందట నేను వాళ్ళ ముందట మీతో నేను ఎంత ప్రేమ చెందాలి కాసేపు ఒక్క మాటనయ్యా ఏ మాట నా పిల్లలను అంత దూరాన కూర్చుంటే ఇంత దూరం వచ్చినాక మీతో ప్రేమ ఎందు దాయరారా ఈ మాట కూడా నిజమే పొలగాలు ఉంటే పొలగాళ్ళు తల్లి దగ్గర పోతే పోరగాళ్ళు అంటే ఊరికి వస్తారు ఆగబడతాను కాళ్ళు మొక్కుతాను ఆమె ఏమన్నది అయ్యలారా నా పొలగల్లమ్మగా నేను ఎట్లా మాట్లాడాలి నా పొలగల్లంతా దూరం కూకుండే పెట్టి వచ్చినాక మీతోటి మాట్లాడితే చెట్టు తదు కూకుండే పెట్టి వస్తాను దానికి ఏం పర్వాలేదు ఏ తల్లి పొలగల్లమ్మ మాట్లాడుతుంది తప్ప మాట్లాడదు కానీ నీ కొడుకును నీ బిడ్డను ఆ చెట్టు తదు కూకుండే పెట్టరా అప్పుడు మాకు ఇచ్చే ప్రేమేందమ్మా అప్పుడు చూడు ఆ తల్లి ప్రేమ అనుకోలేదు
ఇలా కన్నపోలు పాడవాడా ఎట్లా ఉన్నా వాళ్ళు 7 ఆ తల్లి ప్రేమ చూడు ఇద్దరు పిల్లలకు ఒక్క మాట కూడా అంటలేదు కొడుకు సూర్యశీల రాదు ఆ బిడ్డ పూలరాదు ఇద్దరు పిల్లలు తీసుకొని ఆ తల్లి ప్రేమ కొడుక సూర్యశీల రాజా బిడ్డ రాని బిడ్డరా రాని ఇద్దరు పిల్లలు తీసుకొని కాటానికి అంత దూరం వచ్చింది అంత దూరాన మాత్రం కర్ణపోలు ఉన్నారు అంత దూరాన కాటం కలుతుంది నడవా ఆ తల్లి ఉన్నది ఆ తల్లుండి ఇద్దరు మాత్రం అనగా ఇద్దరు పిల్లలను చెట్టు సాడు తీసుకొని వచ్చింది ఇద్దరి పిల్లల చెట్టు సాడు తీసుకొచ్చి అంత దూరం నా కాటం కాలుతుంది అంత దూరాన కర్ణపోలు ఉన్నారు ఆ తల్లి ఇద్దరు పిల్లలు తీసుకొచ్చి అక్కడ కూర్చుండే వ్యక్తి ఆ తల్లి ఒక్క మాట అన్నది చెట్టు సాటు కట్టిన తల్లి ఆ తల్లి ఏమనుకున్నది అంటే ఎట్లాగు నాకు ప్రతివంత ధర్మం నా పిల్లల ఓ తెరువు అయిపోతాం నేనో తెరువు అయిపోతుంది అని ఆ తల్లి ఒక్క మాట అన్నది కొడుకా సూర్యశీల రాజా ఒక్క మాట తల్లి ఆ తల్లి మనసు ఏమనుకున్నదంటే నా ప్రతివంత ధర్మం పాడగాక ముందుకే అబ్బా కాలే కాటంలో వాడిని నేను చచ్చిపోతాను ఇక్కడ నా భార్య భర్తలు స్వర్గం అందుతాం నా పిల్లలే గతయితు కానీ ఆ తల్లి ప్రేమ బిడ్డ పూలరాని తీసి కొడుకు సూర్యశీల రాజు చేతిలో పెట్టింది కొడుక సూర్యశీల రాజా బిడ్డ పూలరాని నిన్ను తీసి అన్న చేతిలో పెట్టిన కొడుక చెల్లంటే అడవిల్లరా అడవిలో నేను వచ్చేత కొట్ట కూడా అడవిలో నెంగిలో ఇట్ట కూడా కొట్ట పువ్వులు దొరుకుతాయి కొట్ట జాగలు దొరుకుతాయి చేసుకుంటే భార్య చెడిపోయింది ప్రేమ దొరుకుతాయి అడవిలో తీసి నీ చేతులు పెడతారా నీకెంత కోపం వచ్చినా నువ్వు చెల్లెని కొట్ట కూడా కొడుకు రారా కొడుక బట్టలు పూలేవాడి అని ఓ అని కోరిన తల్లి అనుకున్నది కొడుక మిమ్మల్ని ఎందుకో ఇక్కడ కూర్చుంటే పెట్టలేదురా మండే కాటం మండుతాది మీ తండ్రి మీద ప్రేమ నాకు నా మీద ప్రేమ మీ తండ్రికి తీరలే ఒక్క మాట తల్లి ఆఖరి చూపుకు మనం చూసుకుంటాం నేను ఆయన కాటం కూడా నేను పుల్లేసి రాకపోతురా ఆయన జీవి సర్గం ఎట్లా అత్తుకుంటుంది ఆయన నువ్వు వేసుకున్న కర్మానికి ఆయన నువ్వు వేసుకున్న పుణ్యానికి ఆయన కాటంలో నేను పుల్లేసేస్తా మీ తల్లి కాటంలో పుల్లేసేస్తా మేము ఓతాన్న పిల్లలారా అన్నది అప్పుడు ఇద్దరు పిల్లలు ఏమన్నారు ఆ పూలారా సూర్యసేన రాదు అవ్వా నీకు భర్త అయితే నీకు భర్త అయితే మాకు తండ్రి కాదా అమ్మా మేము కూడా పుల్లేస్తామవ్వా అప్పుడు ఇద్దరు పిల్లలు అన్నారు అవ్వా నీతోని మేము వచ్చి కాటంలో పుల్లేస్తాం అన్నారు ఆ పుల్లేస్తాం అన్నప్పుడు ఆ తల్లి ఒక్క మాట కొడక కాటం కాడికి ముగ్గురు పోవద్దురా అంతలా అయితే ముందుగా నేను కాటంలో పుల్లేసేస్తాను వెనక చీరి నేను వెనక వచ్చినాక మీరిద్దరు పోయి నాయన కాటంలో పుల్లేరురా ఆ తల్లి మనసులు అనుకుంటుంది పిల్లలు వేసి పోతారా కట్టం చూడరా
భజనాలాదేవి అవ్వ భజనాలాదేవి అవ్వ నువ్వు ఒక్క మాట కొడక నేను కాటంలో పుల్లే చెత్తరా అన్నవవ్వా అవ్వ నువ్వు కాటంలో పుల్లేసి మళ్ళా మా దగ్గరికి వచ్చే తల్లివైతే ఇక చెల్లెలు